ครับ ก็ถวายความเคารพนะครับ ถวายการต้อนรับท่านพระคุณเจ้า ท่านพระอธิการสมชาย ธรรมทินโนนะครับ เจ้าอาวาสวัดบ้านไร่พัฒนา หรือว่าหนองผำ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เมตตาเดินทางมาถึงเป็นที่เรียบร้อย จะได้เมตตาแสดงพระธรรมเทศนานะครับ วันที่ 7 นะครับ กัณฑ์ที่ 7 มหาพล จำนวน 80 พระคาถา สำหรับคนที่เกิดปี๋สะง้า หรือว่าปี๋ม้า หรือว่าปี๋มะเมีย ปู๋จาธาตุเจ้าชเวดากอง ประเทศพม่า หรือว่าเมียนมา หรือเมืองตะโก้งหงสานะครับ ขณะนี้ได้เมตตาเดินทางมาถึงเป็นที่เรียบร้อย จะได้ขึ้นแต้นธรรมาสน์นะครับ หมู่เฮาก็จะได้ฟังพระธรรมเทศนากั๋นในช่วงนี้นะครับ เป๋นกัณฑ์ตี้ 7 นะ เกิ่งตางแล้วเนอะ เกิ่งตางละนะครับ กัณฑ์นี้จบนี่ก็เกิ่งตางพอดีนะครับ เหลือแหมเจ็ดกัณฑ์นะครับ อันนี้เป๋นมหาพลนะครับ 80 พระคาถา ครับ ต๋อนนี้เมตตาขึ้นไปแล้ว จะได้อาราธนาธรรมมหาพล ณ บัดนี้ ทุกคนตั้งจิตตั้งใจ๋เน่อนะครับ หยุดก๋านสนทนาปราศรัยกั๋นไว้ก่อนเน่อ มาตั้งจิตตั้งใจ๋ฟังธรรมกั๋นต่อไป ตึงตี้อยู่ตางบ้านตวยนะครับ จุลวัณณานิฏฐิตา ปริปุณณา สุดเสี้ยงบ่เสร็จ สมเร็จเสด็จแล้ว จึงบังคม บัดนี้ก็มาเถิงมหาพลกัณฑ์ยาวยืด เจ้าอจุตราศีมาจากโดยป่าไม้มืดจุอันอัน รุกขตันเพวไผ่น้อยใหญ่ สร้างบงรุกขกลมไกวแกว่งค้อมเนือก น้อมด้วยลมมาตุ๊กเมื่อ มีแต่สะตรมโบกขรณี ต้าเปียงดีมีดอกปาน และจังกรบานเป๋นสัณฐานผ่านเผ่า พระฤๅษีต้านเจ้าก็มาบอกหนตางและมรรคา กาถาปอขนาด 80 ตัดบ่คลาดเต็มตอน ขอลูกศิษย์พระจอมทันตนองค์อาจ ขึ้นนั่งธรรมาสน์เตสนาธรรม ธัมมังอนุกัมปิมังปะจัง อาราธนังกะโรมะ พุทโธ เม นาโถ ขอเอาพระพุทโธเลยต๋นเป๋นตี้จั้ง ต๋นเป๋นตี้กังกล่าวไหว้ ฝูงหมู่ปาปะธรรม เวลานุ เวรกรรม ขอจะได้เป๋นนิวรณ์ธรรม ำ อันมามัวดำมืดนาเศร้า คุณพระพุทธ พระธรรม พระสงฆ์เจ้า ผู้ได้คุณนานึ่ง ถลาฟังลา ฟังลา ศรัทธาปี้น้อง จุคนคนในบัดเดี่ยวเดี่ยวนี้ อาตมามอนน้อยก็ได้รับหนอนิมนต์ มนต์ได้มาโปรดเมตตา เทศนาธรรมของพระผู้มีพระภาคก่อนแลเด้ ขอนอบน้อมพระรัตนตรัยเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น และท่าน ลืมจื้อ ท่านมหาประสิทธิ์ ธรรมาภินันโท ซึ่งเป๋นเจ้าอาวาสวัดจ๊างก๊ำ จ๊างก๊ำ พร้อมกับด้วยครูบาอาจ๋ารย์ทุกรูปทุกต๋นทุกองค์ และคณะศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน วันนี้ได้มาเป๋นองค์แสดงพระธรรมเทศนา มหาเวสสันดรชาดก กัณฑ์ตี้ 7 คือกัณฑ์มหาปณ 80 พระคาถา ซึ่งได้กำหนดเวลาวันนี้ก็ 2 โมงเนาะ บ่าย 2 วันนี้มาก่อนเวลาหน่อยได้มา เพราะว่าธรรมมันก็คงจะเตสน์กั๋นมาตั้งแต่เจ๊า ก็ธรรมดา ก๋านเลื่อนกาละเวลานี่มันก็มีกั๋นเป๋นธรรมดา ในวันนี้ก็เป๋นวันส่งท้ายปี๋ ศักราชเก่า จะต้อนรับศักราชใหม่เข้ามา ปี๋ พ.ศ. 2564 65 ก็จะเข้ามา เนี่ย ฟั่งล้ำไปวันนี้ฉันข้าวแล้วก็รีบมา ว่า โอ้ รถลาตังถนนหนตางกั๋นนัก เพราะว่ามันเป๋นวันใก้สิ้นปี๋ ก็จ๊าไปหน่อย ก็ต่อไปนี้ก็บ่มีอะหยังเวลาอะหยังตี้จะมาอู้มาจ๋าปบปะศรัทธาญาติโยมตังหลายนั้นนักหลาย ก็จะตั้งอกตั้งใจ๋จะแสดงธรรมเตสน์ธรรมเป๋นลำดับต่อไป ขอหื้อคณะศรัทธาญาติโยมทุกคนทุกท่านได้ตั้งอกตั้งใจ๋ได้สดับรับฟังในธรรมมหาเวสสันดรชาดก กัณฑ์ตี้ 7 คือกัณฑ์มหาปณ 80 พระคาถาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ คัจฉันโต โส ภะระตวาโส อัฏฐัสสะ อัจจุตัง สิตัง ทิสวานะตัง ภะระตวาโส สัมโมทิ อิสินา สหะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อ ลำดับมาส่วนหันว่า พราหมณาบาปใบ้ก็ลัดป่าไม้ดงดาน ต๋ามอันตผานา ต๋ามอันพรานเจตบุตรเจบอก ติ๊กก็เตียวต๋ามขอกหินผา ก็ไปลอดศาลาต้านเจ้า บุญบ่เศร้าอจุตราฤๅษี มันได้ยินจื้นยาว จึงฟั่งเฝ้าไปหา แล้วย่อมือสาดก้มเกล้า ไหว้ซึ่งเจ้าฤๅษี ก็ไขว่าตี้โอกาสเป๋นบทบาทคาถาว่า กัญจินุโพโต กุสลัง กสิ พนโต อนะมะยัง ดังนี้เป๋นต้นนะ ว่ากันแด่พระตี้ไหว้ฤๅษีมาอยู่ดงลีป่าเศร้า ยังสุขตุ๊กข์เล่าสันใด โรคาภัยพยาธิบ่มาปานในต๋น สัตว์ภัยสนป่าไม้บ่มาใก้เบียดเบียน เลี้ยงอินทรีย์บ่ยาก จุมหัวจักหัวมัน ยังปอสันตังเขาจะลือ เมื่อนั้นตาปัสสะอจุตราฤๅษีฟังว่าตี้พรานเฒ่าอันจักตอบเล่าไขจา จึงกล่าวคาถาว่า กุสลัญเจวะเม พรหมเม ดังนี้เป๋นต้นว่า ดูกราต้านพราหมณ์เฮาว่าอยู่ดงลำป่าไม้ เมื่ออันบ่เมื่อยไข้หนาวใน โรคาภัยใหญ่น้อยบ่จ่องห้อย ก๋ายาสัตว์ดงหนาหลายโหด เมตต๋าแล้วลวดหนีไปแลนานาพราหมณ์เอย ปะหุเนวัสสะปุคคานิ ดูกราต้านพราหมณ์เฮาอยู่ดงลำป่ากว้าง บำเพ็ญสร้างบารมี นับวันเดือนปี๋ยาวนาน เฮาสุขบานยิ่งยศ บ่เจ็บปวดก๋ายา จุมบารมีมากหาบ่ยาก ปอฉันพำไพรผันมาสู่ เถิงตี้อยู่อาสมอันพำผาลมมาจอบ เฮานี้ขอบใจ๋พราหมณ์ต้านดันดงลำป่าไม้ มารอดได้คนเดียว ต้านจุ่งเตียวไปสู่ยังตี้อยู่อ่างน้ำ จำระพร่ำป่าต๋า แล้วมาสู่ศาลาจากั๋นเต๊อะ ดูกราต้านพราหมณ์ติณณะ ทุกขานิ ปิยาลานิ อันนี้หมากกับต้องกิ๋นฝาด ตังหมากหาดส้มสอยตอย ตังหมากเกวียนดอยลูกน้อยหวานยิ่งอ้อยเมืองคน ต้านเตียวหนป่าเศร้า เจิญต้านพราหมณ์เฒ่ากิ๋นต๋ามใจ๋ เอตัมปิปานิยินิยัง อาสิตัง ดูกราต้านนาพราหมณ์ น้ำอันนี้ใสเย็นจื้นจอย ไหลมาแต่ต๊องน้อยดอยเขียว เฮาหากเตียวไปอาบตักแล้วหาบนำมา หันผาลาลูกไม้กิ๋นอิ่มได้ต๋ามใจ๋ น้ำเย็นใสมากเต้า เจิญต้านพราหมณ์เฒ่าดูดกิ๋นแลนา เมื่อนั้นจูจักกะพราหมณ์จมจื้น ยกมือยื่นไหว้ฤๅษีไขว่าตี้กล่าวถ้อย ว่าข้าแด่เจ้ายอดซ้อยบุญหนา เครื่องปู๋จาแขกแก้วข้าฮับเอาแล้วจ๋ำเริญใจ๋ ว่าข้านี้มาไก๋แต๊เล่า ย้อนใค่หันยังเจ้าผู้ทอนนา จื้อเวสสันดรบุญใหญ่ ลูกเต้าไทยสนใจ๋ อันเจ้าไตรไพร่ฟ้า ขับหื้อภาคหน้านี้มาบวชเป๋นตาสา ตาปะสาอยู่สร้างในป่ากว้างดงไพร ตั้งจักไปหาเจ้า ขอบอกเล่าข่าวตางแด่เต๊อะ ตี้นั้นตาปะสา ราศีจักไขว่าตี้บอกจี๊หื้อฮู้ตี้ตางไป ก็จ๋ำไขโอกาสเป๋นบทบาทกัตถาวา นะ ภะวัง เอติ ปุญญัตถัง สีวิราจัสสะ ทัสสะนัง ดูกราต้านพราหมณ์ ต้านดั้นดงอารามมาบ่จอบบ่ประกอบก๋านบุญ เต้าหวังหันคุณเต้าไทย หวังใค่ได้สิ่งอันใดเหล่านี้ ลำเปิงใจ๋ฮู้ว่ารอด ว่าลอยใค่ได้ยอดมเหสี ผู้มีศีลดีเลิศแล้ว กับตังสองนอกแก้วเวสสันดร อันนึ่งต้านจักหันไปวอนกล่าวถ้อย ขอเอาลูกน้อยสองสะหลี จื้อจารีน้อยนาฏ กับนางแก้วอาจกัณหา จากพระราชาเจ้าฟ้า จักตี้ต่อหน้าราชา ต้านอยู่ดงนาป่าไม้ ตุ๊กข์ยากไร้บ่มีสังแลนา เมื่อนั้นจุจกะพราหมณ์เฒ่าว่าจักไล่ยังเจ้าราศีเป๋นกำดีวิเศษ เปื้อบ่หื้อเคืองเกียจโกธา ว่าเป๋นกัตถาวา อะกุณฑะ อะรูปะหัง โคโต นะหัง ยาจิมุมะกะโต ดังนี้เป๋นเกล้า ว่าดูกราต้านเจ้าราศีต๋นนั้นวิเศษ เจ้าอย่าได้เกียจผิดใจ๋ ฆ่าคนดงไพรตุ๊กเมื่อ อันบ่เต้าเบื่อมาขอ ข้าหากคะนิงใจ๋ปอข้าคอย ว่าใค่หันหน้าพระยอดสร้อยราชากำโบราณจา แต่ก่อนเจ้นปู่หม่อนสอนปานว่าก๋านร้องอันใด ได้หันผู้มีบุญย่อมเป๋นกุณอันมาก คานี้หากพระสงฆ์อดเดินดงมารอด ย้อนใค่หันหน้ายอดคุณธรรม อันไพร่ฟ้าจ๋ำหนีพราก หื้อลาลาจากเสียเมือง ว่าเจ้าเอาศีลเหลืองยังฮู้ตี้ต๋น ต๋ามว่าผู้ภาวนา ขอเมตต๋าได้มาบอกกล่าว หื้อฮู้ว่าหื้อข้าฮู้ข่าวตางไปแด่เต๊อะ โส ตัสสะ วะจะนัง สุตวา เจ้าอจุตราศีได้ยินกำดีพราหมณ์กล่าวแก้ ว่ากำอันนี้เนียมีแต๊ดีหลี พระราศีเป๋นเจ้าก็หื้อพราหมณ์เฒ่านอนคืนนึ่งแล้ว ตาปัสสาหันแก้วราศีนำไปสู่ตี้คังกุมกา ยกมือขวาสุดศอก อันจะบอกหนตางเตียว ในเขาเขียวเกี้ยวกู้จากับพราหมณ์ปู่เฒ่าว่า เอสะ เสโล พรหมเม ปะปะโต กันตะมาทาโน ดังนี้เป๋นต้น ดูกราพราหมณ์ดอยดงรามสูงยอด หันแต่โขดหินผาจื้อคันธมาตาตนา ปูนผ่อหินผาก่อกองกั๋น พระจอมขวัญเมืองเม็ง อยู่สร้างสิ่งปารมี กระตำวัตรดีผ่องแผ้ว ตังนางแก้วราศีนี ถือขอกั๋นลีเกี่ยวลูกไม้ หมวดเก๊าไว้เป๋นจดา เอเตนิลา ดูกราต้านพราหมณ์ ไม้ดงรามหลายแหล่ ออกลูกแผ่เหลือต๋า พ่องหล่นลงมา ผ่อป่อนนาบ่ผ่อน พ่องสุกอ่อนปูนกิ๋น ตกบนดินเรี่ยราด ใก้นิวาสสถานในดงดาน หลืบไหลอันไม้สะเคียนต้นใหญ่ บ่แพรกไม้ตะแบกหูกว้าง ตังไม้ยางสูงเป๋นจ้อ ตังต้นผ่อใหญ่ตางไม้เต่งล่าง มีก๋างป่าไม้มะค่าเต๋มดง ลมจ้วยลงกิ่งก้อม อ้วนอ่อนน้อมหันงามมา ดั่งใจ๋ลามมากิ๋นเหล้า นั่งล้อมเฝ้ากั๋นตี้เดียวนั้นแล อุปะริ ตุนะปะริยาเสเยสุ กุสะกุณานกตังหลายมีมาก สะสาวหากเหลือใจ๋แล้วบินไปมาเลี้ยวเสียวสอดอันบนไม้ยอดสูงเลี้ยวว่าร้องเสียงเจียวทุกแห่ง เหมือนเสียงงาขับติบมาแต่งปูนฟังไพดกดองดังเสียงเจิ้นอันนา จะว่าวตื่นต๋ามตางบินขันขวางกิ่งไม้ตี้มีตี้ใก้อารามนั้นแล เมื่อนั้นนาพระจินมานหน่อเต๊าลือดาตั๋วดาวธรณีบวชเป๋นและยันจีจื้นจอยกับลูกน้อยสองคน ตั้งใจ๋ในต๋นอดกลั้นในตี้นั้นสู่ภาวนาตาหนังเสือหนา หลายปันนาปักพลอยเอาห่มห้อยก๋ายาอยู่ปู๋จาไฟบ่ขาดใจ๋มุ่งมาดผาถนาเอาสัพพัญญูเหล่าเลิศฟ้า และพระเอยอัมปะจัมปูปะติฏฐาจะนิเจปะกา ไม้ม่วงงาวิเศษจุมปูเตศหลายหลากอันหมากวิดหากเจือจานหมากเหลือหวานแต๊เต้า มีลูกแต่เก่าเถิงไปในดงหลายตุ๊กกำเมีย อันน้ำแม่นำมากิ๋นหวานใสเงาบานเลิศแล้วเหมือนดังแก้ววิทูลมีปะสูนฝูงเต่า ลอยเล่นเล่าอยู่ไปมา อันว่าโบกขรณีตลาใหญ่กว้างมีตี้ข้างอาสรม มโนรมเลี้ยงลาภมันตา ตากว้างอาบเย็นใจ๋จังก่อนเต๋มไปตุ๊กขอกอุบลดอกเขียวงามเหมือนอารามแต่ฟ้า ถ้วนนาจื้อว่านันนาตะอาตะวะนุญญาณนั้นแล โขมาวะตันทาปะตุมมา เสตะโสคันติเงหิ จะตังดังนี้ ดูกราพราหมณ์ บัวขาวงามตังห้า ขาวดังผ้าโขมา หันลือต๋าแก่ต้านนา แต่ก๋านตังดอกปานเปื้อนอาจังก่อนนา ผักตบซ้อนผักขาบ ดูเลี้ยงลาภเหลือต๋าในดงนาจุกำมา ข้างแม่น้ำมุจจลิน กุมภิลาลาจะจักเคและป่า ขามังกรลาภไปมา มีตังปลาดุกและเต่า คะคะคำเล่นนาต๋ามกั๋น ดูกราพราหมณ์ ดอกบัวงามมาพงเข หาตี้สุดบ่ได้สามในครั้งกำตกไป แม่เผิ้งใหญ่บินมาจอดต่อเต่ารอดในดง มีตุ๊กพงป่ากว้างแดนแต่ข้างอาราม ไม้ประจิตรงามเป๋นหยุ่ม มีใบพุ่มแฝงกั๋น ไม้หมากต้านและป่าประจาด ใก้อาวาสเวสสันดรแลพราหมณ์เหย เอเต เทเอนตา อุทกัตตัสสะเมง ดูกราต้านพราหมณ์ในดงลามมีจุกำ แต๊ฝั่งน้ำตุ๊กปาย ดอกบัวใหญ่งามสะผู้ ผักบุ้งอยู่เป๋นก่อ ถั่วต๋าเสือลอและถั่วก๊างอยู่ต๋ามข้างอาราม ผักตบมางามมาเป๋นดอก ผิวว่าเหลืองมอก สอยตอยต๋ามรอยดอยอันสะอาดเหมือนอากาศใสงาม ฝูงคนตัดดอกไม้หอมรอดได้ 7 เดือน กลิ่นหอมเจือนไปตุ๊กขอก ลมปัดปอดหาน ลมปัดรอดผับมาดงและนา ตินิกาลุกาชาตานิ ดูกราต้านพราหมณ์ หมากฟักงามมีสามสิ่ง ใหญ่แต๊ยิ่งกิ๋นหวาน คือสันฐานหิมแห่งหั้นในตี้นั้น จื้อมุจจาริน มีเนื้อดินปันไป หันมีลูกใหญ่แต่เต้า หื้อตานมีประมาณหลายเผ่า เล่าหื้อลามมีหลายลามหลายสาม มันตังใหญ่แต่พร่ำปอยวอย ตังส่วนผักกาดใก้ เวสสันดรหอมเตียงจรหอม มีอันมีไม้ ลาวไอ้ปอเฮ็ดใส่ถงป่าและงาผามเอย ดูกราต้านพราหมณ์ ญาหางจ๊างดูวิเศษ สะเอมเตศหอมไก่ มีในภัยตุขอก มีตังดอกซ้อนหอหอมไก่ เกี้ยวลำไปก็กอด เรือนมุงงายอดเถิงปาย เกว่าเครือใหญ่ก็กอดไม้ เกี้ยวแต่ล่มมาใต้ไป ไปบนนั้นแล ปุปผานิจจาดอกไม้อันนากูว่ามีในป่าหิมพานต์ มธุจาประก๋านนึ่งเล่า เต้ามีหลังงาลังเพิ่งกิ๋นหวานนักแก่ หันนาตั๋วแม่จ๊างบินหนี สัตตบุตรเมียตุ๊กสิ่ง รสหอมยิ่งกิ๋นหวานนา สารพีบานดวงงาใหญ่ ตักกั๋นควายเจือจาน สมุลเพชรหวานตุ๊กสิ่ง กิ๋นนักยิ่งเป๋นยา เนียมพระอาศินาขาหม้อกดสอ ดอกหาเรื่องลายดอกคำนายมีเหลือแล ดอนอดนำมาแก่ก๋างดง ขมิ้นคำลงอลามอันหอละดานงาม ตุ๊กแห่กำกุนแพ้เต็มภัย ว่านาในป่านี้นะมีตุ๊กสิ่งยาติ๊บยิ่งเหลือใจ๋และพราหมณ์เอย อาเตตะอาสิหาพยังคาจา ส่วนราชสีห์และเสือโคร่ง เสือหลังโก่งหลังนอน มีตังปังปอนไปเป๋นหมู่ แม่จ๊างกู้ปัวตั๋วไป อันว่าชาลายอันหนมีมาก เห็นอุ้มผากอุ้มเหลียว กระมังเตียวเป๋นหมู่ ฟันเหลืองอยู่เลี้ยงลายแลนา สุโนเปจะมาดำมาด่าง ล้างตั๋วก๋านตั๋วขาว จอนหางยาว ยอกกั๋นย่างมีตังแบวบางนางนี ตังจุ้งกั๋นหนียะยุ่น ลิงลอนซุ่นจุ่งจุนกั๋นนะ กวางเขาอันเป๋นกา แม่เนื้อกว่าจอมกั๋นนั้นตังมี อันมีหางสั้นไขว่เถื่อนสันนั้นนา ก็บงแมวเถื่อนหลงเล่นแล่นนา หกวิ่นเต้นเป๋นหมู่ อยู่เป๋นกู้ผัวเมีย กระต่ายเจี๊ยไปเป๋นหมู่ ฝูงแฮ้งจับอยู่สองขา สัตว์ดงนาน้อยใหญ่ เสือลายแผ้วไล่เสือป่า นกยูงนั้นนามีในเถื่อนทอง สีตูดลองปูนกั๋ว สีขาวดีมัวหมุนมูด นกกาปูดหางแดง นกกกแกงเขาไม้ อันนกเอี้ยงก็ไล่จิกกั๋น ฮ้องก๋างวันยามเตี้ยง เสียงหวิดเวี้ยงปูนฟัง มีตังนกเขียนยงมาจ้างฟ้อนนา นกอ่อนอ้อนนาร้องขอคอ เสียงดังกอร้องหวีด มีตังนกปีดและสาลิกา นกไฟเขียวมาในเถื่อน บินลอยเลือนอยู่ป้ายมาแลพราหมณ์เอย ดูกราต้านพราหมณ์ แม้นจักไต่ไปสู่อาสโลมแห่งเต้าอุดมเวสสันตรราช กั๋นจักหากากาดนาเตียวมา เป๋นอันเจื้อนักหนา บอกกฎขอคนอันใดไปรอดเกี่ยวกูกุฏิ เขาก็บ่มีความอดนาอยากอันกิ๋นอิ่มปากต่อเต้าตี้ข้า มีรสนานาหลายหลาก อันบ่ลำบากในใจ๋ เจ้าจอมไตรหน่อเต๊าจุ่งอยู่ในด้านเด้าดงเล กับเตวีและลูกน้อยอยู่แดนก้อยดอยคำ ต้านทรงธรรมอันวิเศษอยู่สร้างอาเพศเป๋นเจ ขอกั๋นหลีแต่งไว้เกี่ยวลูกไม้นำมา นุ่งหนังเสือหนาแต๊ใส นอนร่มไม้เหนือดิน มักใจ๋ยินนาดีตุ๊กเมื่อ ใจ๋เจ้ามาเจื้อนิพพานก็มีแลนา พราหมณ์เอย ตะมัตถัง ปะกาเสนโต สัตตา อะหะหิตัง สุตวา พราหมณา ปันธง อิสิกัตวา ปะทักขิณัง ดังนี้เป๋นเก๊า พระพุทธเจ้ากล่าวว่า ภิกขเว ดูกราภิกขุตังหลาย จุ่งฟังนิยายนิโสต ส่วนว่าโคตรชูจักกะพราหมณ์ได้ยินกำงามแห่งเจ้าฤๅษีหากกล่าวได้ฮู้ข่าวตังไป มันดีใจ๋บ่น้อย กำด้วยพระยอดสร้อยฤๅษี พราหมณ์อั้นก็มีใจ๋หุ่มกว่า เดินเข้าป่าดงดำ มันก็กระตำประทักษิณะเวียนรอบ ไหว้นบนอบฤๅษี จ๋ำกำอันดีบอกเล่า และต้านเจ้าตาปสา รีบใก้กาจะใจ๋ เข้าป่าไม้ดงไพร หมายจับใจ๋ได้ไปสู่ในตี้อยู่พระเวสสันตรราช ก็มีวันนั้นแลนา มหาวันนานา นิทธิตัง กิริยาสังวรรณนา มหาปุณณ์อันประดับประดาไปโดยคาถาว่าได้ 80 คาถา ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 กับกำนะครับ ธรรมมหาพลหรือว่ามหาปณนะครับ จ๋ำนวน 80 คาถา คนตี้เกิดปี๋สะง้า หรือว่าปี๋มะเมียนะครับ หรือว่าปี๋ม้านะครับ ปู๋จาธาตุเจ้าชเวดากอง ตะก้งหงสาเม็งม่านนะครับ ประเทศเมียนมาเฮาปู้นนะครับ ก็เมตตาธรรมในท่านพระอธิการสมชาย ธรรมทินโน เจ้าอาวาสวัดบ้านไร่พัฒนา หรือว่าหนองผำ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะครับ เป๋นตี้ละเมาเอาใจ๋จบลงไปแล้ว ลำดับนี้ไปขอเรียนเจิญเน่อ เจ้าภาพมีหลายท่าน บ่ฮู้ว่ามาก่อครับ แม่สมหมาย สรีวิจัย อำเภอแม่พริก ลำปางปู้นเนาะนะครับ แล้วก็ป้อมา ป้อบุญมานะครับ แม่แสงล่า วรรณศรี แล้วก็แม่กันทินี ชัยยะนะครับ ป้อบุญธรรม แม่รัตนา วงศ์คำฟั่น บ่ฮู้ว่ามาก่อนะครับ ถ้าใผอยู่นี่ก็เป๋นเจิญตั๋วแทนเน่อ เข้าถวาย ท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท จะเข้าถวายแตนเน่อ หมู่เฮาส่งสาธุสัทธสัญญาเน่อ สาธุ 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 จะได้ปอนจากท่านอาจารย์สมชายเน่อ นิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอัศจรรย์ในวันนี้ หากเป๋นวันดีดิถีอันวิเศษเหตุนั้น ไม้มีเจ้าสมณะศรัทธา และมูลศรัทธาตังหลาย ตังภายในและภายนอก ภายในไม้มีท่านสาธุกเจ้า ท่านมหาประสิทธิ์ ธรรมาภินันโท ปท 8 เจ้าอาวาสวัดจ๊างก๊ำ พร้อมโดยคณะศรัทธาวัดจ๊างก๊ำทุกคนทุกท่าน และอุบาสกอุบาสิกาตกเหนือออกใต้ทุกผู้ทุกคน ได้พร้อมเพรียงกั๋นน้อมนำมายังจตุปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ มาปู๋จาฟังพระธรรมเตสนามหาเวสสันดรชาดกกัณฑ์ตี้ 7 ปี๋มะเมีย ได้บัวละมวลไปเป๋นตี้เรียบร้อย ซึ่งไม่มีเจ้าภาพเจ้าศรัทธา พ่ออินโสม เตปิน ป้อหนานเจ็ดสี ปู่จาจะต๋าปี๋เกิดปี๋มะเมีย คือกั๋นมหาปน วาสนีเตี้ยงแต๊ดีหลี บุญญาลัยศรีดีล้ำยิ่ง ได้ขอคิงหื้อเป๋นตาน จงหื้อเป๋นผละสานภัยภายหน้า แม้นว่าจะอุทิศผละผลบุญตานตังหลายมวลฝูงนี้ ผายแผ่ไปเถิง ยังเตวบุตรเตวดา อินตาพรหมยมราช คุณนักน้ำต่ำใต้ ส่วนเจ้ากรรมนายเวร ป้อเกิดแม่เกิดสันใดก็ดี ก็ขอหื้อผละผลบุญตานตังหลายนี้ ได้ไปผายแผ่เถิงเขาเจ้าตังหลาย ลอนว่าได้ฮับผละผลบุญตานแล้ว จุ่งได้มาปัตตาอนุโมทนา ปั๋นโจคปั๋นชัย อำนวยอวยชัยหื้อเจ้าสมณะศรัทธา และมูลศรัทธาตังหลาย ตี้ได้หื้อตานในตี้คากาละวันนี้ ได้ปั๋นโจคปั๋นชัย อำนวยอวยชัยหื้อเขาเจ้าตังหลาย ได้สมความมุ่งมาดปรารถนา ถ้าแม้นว่านึกกึ๊ดสิ่งใดก็ขอหื้อได้ดังจิตดังใจ๋ สมดังกำมักกำปรารถนา จุเยื่องจุประก๋าน อยู่เย็นเป๋นสุข หายตุ๊กข์โศกโรคภัยอันตรายตังหลาย มีอายุมั่นยืนยาว ก้ำจูยังวรพุทธศาสนา ไปเสี้ยงจิรกาลยาวนานนักนั้น จุ่งจักมี อายุวัฏฐโก ธนวัฏฐโก สิริวัฏฐโก ยสวัฏฐโก พลวัฏฐโก วัณณวัฏฐโก สุขวัฏฐโก โหตุ สัพพทา ทุกขโรคาพยาเวราโสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง สุทธิ ภกยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สา ตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อิตัง ทานะกัมมัง นิพพานะปัจจโย โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นะปัจจโย โหตุ โน นิจจัง วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต ตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 กับในนามของท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท กับเปรียญธรรม 8 ประโยคนะครับ เจ้าอาวาสนะครับ วัดจ๊างก๊ำนะ ประธานหน่วยอบรมประชาชนประจำตำบลนะครับ มะกอกเนาะนะครับ ก็ และศรัทธาสาธุชนทุกคนทุกท่าน กราบนมัสการขอบพระคุณในเมตตาธรรมของท่านอาจารย์พระอธิการสมชาย ธรรมทินโน มาแบบก่อนเวลา เร่งด่วนนะครับ ขณะ